बड'लेण्ड डान्स मास्टार सीजन 1 10, 9, 8, 7, 6, 5, 4, 3, 2, 1, 0.
9, 8, 7, 6, 5, 4, 3, 2, 1, 0. కలిగేలా ఆత్మకు ఘర్షణం జరిగింది సాగే ఈ ప్రతి నిమిషం మసిమన్నున దాగిన కుందనం మరిగాకే జ్వాలతో జ్వలం మదిలోను మధనం నిత్యం తెలిపెను గమ్యం గుండెలోని ఆశే కొరిందిన జన ప్రయాణం ఇక సాగరే శాశ్వతం ఆది శాశ్వతం ఆది శాశ్వతం జ్ఞానం